หลังจากได้รับพลังบวกจากแม่ฮักต่างแดน แม่จอย USA ตื่นเช้ามามื้อนี้น้องธิดาลาวกะบุกลงท่งลงท่าหว่านกล้า เกียมจะเฮ็ดไฮ่เฮ็ดนา ซ่วยตาซ่วยยายเป็นที่เรียบร้อยแล้ว สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารของน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ ของคนทั้งสองฟากฝั่งแม่น้ำของนั่นเองเนาะ ต้องขอทักทาย FC ของเจบ่าวลาวทั้งสองฝั่งของ FC น้องธิดาลาวทั่วโลกก็แล้วกัน พบพ้อกันคลิปนี้ก็อยากจะพาทุกคนไปติดตามอีกมุมมองหนึ่งของน้องธิดาลาว ท่านผู้ชมเนาะ ที่ผ่านมาหลายคนก็จะเห็นแล้วแหละว่าน้องเป็นคนติดดิน เป็นศิลปินติดดินเนาะ ประหยัดมัธยัสถ์ เก็บหอมรอมริบ ได้เงินมาเท่าใดก็มอบให้ผู้หลักผู้ใหญ่ในครอบครัวเก็บเอาไว้ใช้จ่ายในช่วงเวลาที่จำเป็น เฮาก็จะได้เห็นน้องเฮ็ดแบบนี้เป็นประจำประจำเนาะ ช่วงมื้อสองมื้อนี่ก็ได้รับพลังบวกจากแม่ฮักต่างแดนเนาะ คันว่าแม่ฮักต่างแดนบ่มาหานี่ น้องก็คงจะบ่มีกิจกรรม น้องก็คงจะนั่งเศร้านั่งเหงา คิดฮอดหาพ่อภูแม่เพิ่ง คิดฮอดหาตาหวังยายลุนอยู่คือเก่านั่นแหละ แต่ว่าโชคดีที่มีแม่ฮักต่างแดน เพิ่นมาฮอดเมืองลาวแล้ว เพิ่นเดินทางมาเติมกำลังใจ มาเติมพลังบวกให้น้องธิดาลาว จึงเฮ็ดให้พวกเฮาได้เห็นฮอยยิ้ม จึงเฮ็ดให้พวกเฮาได้เห็นความน่าฮัก ความสดใสของน้องธิดาลาวเบ่งบานและก็กลับคืนมาอีกครั้งหนึ่ง ฤดูนี้ก็ถือว่าก้าวเข้าสู่ต้นฤดูฝน บางพื้นที่นี่ก็ฝนเนืองนิดเลื่อนติดกันมาเกือบเดือนแล้ว บางพื้นที่ก็ยังฝนๆ หยุดๆ หยุดๆ ฝนๆ อยู่ซั้นนะท่านผู้ชมเนาะ แต่ว่าถึงอย่างใดก็ตาม เขตหมู่บ้านโพนยานางของน้องธิดาลาวนั่นก็ฝนดี น้ำไหลสะดวก จึงได้เฮ็ดนาว่องไว ซึ่งตรงกันข้ามจากบ้านเจบ่าวลาวทางเหนือเด้ ทางเหนือนี่ท้ายเดือน 5 กลางเดือน 6 พุ้นน่ะ จึงได้เฮ็ดนา จึงได้ดำนา แต่ทางใต้นี่เดี๋ยวนี้หว่านแล้ว หว่านปุ๊บนี่ก็เดือนหน้านี่ก็เริ่มดำแล้ว ดำนาแล้ว แต่ว่าทางบ้านเจบ่าวลาวนี่เดือนหน้าจึงเริ่มหว่าน เริ่มหว่าน เริ่มไถเอาไว้ ก็หว่านกล้าพร้อม เดือน 7 จึงได้ดำ เพราะฉะนั้นทางเหนือนี่น้ำจะขาดแคลนกว่าทางใต้ เฮาก็จะได้เห็นวิถีชีวิตของคนในสะหวันนะเขตภาคกลางลงไป ซึ่งเอิ้นว่าเป็นอู่ข้าวอู่ป๋าของประเทศลาว ข้ามแขวงเวียงจันทน์ขึ้นเมือเหนือ แล้วก็ถือว่าการเฮ็ดนานี่บ่ได้หลาย แต่ว่าข้ามนครหลวงเวียงจันทน์ลงไปลุ่มนี่เป็นอู่ข้าวอู่ป๋าของ สปป ลาว เฮาก็จะได้เห็นภาพบรรยากาศเหล่านั้น ซึ่งน้องธิดาลาวก็จะได้ถ่ายทอดเอามาให้พวกเฮาได้เห็นนั่นเอง คันว่าบ่ฮู้จักธิดาลาวนี่ข้อยก็บ่ฮู้เด้ บ่ค่อยได้ติดตาม ช่องโทรพงศ์ ช่องโทรภาพก็บ่ค่อยได้เฮ็ดข่าวๆ เกี่ยวกับเรื่องนี้นะ จนติดตามน้องธิดาลาวจึงได้เห็นว่า ทางภาคกลางนี่เขาเจ้าเริ่มเฮ็ดนานี่ตั้งแต่นี่ เดือนนี้เดือน 5 นี่นะ วันที่ 10 วันที่ 8 ที่ 9 ของเดือน 10 นี่ ต้นเดือน 5 นี่เริ่มพากันเฮ็ดนาแล้ว จึงเฮ็ดให้เจบ่าวลาวได้ฮู้ โอ้ ทางภาคกลางนี่เขาเจ้าเฮ็ดนาไวกว่าภาคเหนือพวกเฮาเนาะ แต่ว่าอยู่ในนครหลวงเวียงจันทน์นี่เฮ็ดสองฤดู ตอนนี้กำลังจะเกี่ยวข้าวนาแซง แล้วก็จะมุ่งหน้าปลูกข้าวนาปีขึ้นตื่ม แต่ทางหลวงพระบางนี่ 80 เปอร์เซ็นต์เฮ็ดนาฤดูเดียว คือเริ่มประมาณเดือน 6 เดือน 7 จึงได้เฮ็ดซั้นนะเนาะ เฮาก็จะได้เห็นภาพบรรยากาศเหล่านั้น เพิ่นก็พยายามบรรยายไปได้ ซี้เบิ่งเฮือนก็สีบัวๆ อยู่หัวนาหั่น เพิ่นก็ย่างลงมาก็ไกลเติบ เกือบ 400-500 แมตร มาถ่ายทำเบิ่งนาพี่น้องของเพิ่นนั่นแหละ กำลังหว่านกล้า กำลังขุดคันนาเพื่อจะล้อมฮั้วบ่ให้งัวควายเข้ามากินนั่นนะท่านผู้ชม อยู่ทางใต้นี่เขาเจ้าบ่ค่อยล้อมฮั้วนาเนาะ แต่ว่าทางเหนือนี่ต้องได้ล้อมฮั้วนานะ นาทุกคนต้องได้ล้อมฮั้วนา คันบ่ล้อมนี่งัวควายเข้าไปกินนี่บ่รับผิดชอบ คันล้อมแล้วงัวควายยังไปกินได้รับผิดชอบเด้อ รายละเอียดให้ไปชมคลิปนี้ จากคลิปของน้องธิดาลาวแล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย สวัสดีจ้าพี่น้องค่ะ มื้อนี้นะคะ น้องธิดาลาวก็ลงมานะคะ ลงมาเล่นอยู่ทุ่งนาค่ะ ทุ่งนาใกล้บ้านนะคะ บ้านน้องธิดาลาวก็อยู่พุ้น ส่วนอันนี้นะคะก็เป็นนาของเฒ่าด้วน หรือว่าเป็นเฒ่าด้วนนะคะ เป็นญาติพี่น้องกันกับแม่เฒ่าน้องธิดาลาว มื้อนี้ค่ะ เฮาก็ พามาเบิ่งนะคะ เพิ่นหว่านกล้า นี่ ส่ำนี้นะคะ คนลาวเฮาก็ คนบ้านพญานางเฮาก็สิเกียมนะคะ หว่านกล้าแล้วค่ะ ฝนตกหน่อยเดียวเพิ่นก็หว่านแล้วค่ะ อาจจะประมาณ 1 เดือนนะคะ กล้ามันก็สิใหญ่ อันนี้เพิ่นกำลังเฮ็ดหลักฮั้วนะคะ เพื่อที่บ่ให้งัวมันเข้ามากินกล้าได้ ก็สิเฮ็ดสิเลยนะคะ นี่ก็เป็นลุงดกนะคะ เพิ่นกำลังเฮ็ดฮั้วค่ะ แล้วเพิ่นก็สิเอาไม้นะคะ มาซื้อไว้แบบนี้อีกทีนะคะ เพื่อบ่ให้งัวมันเข้ามาเล็มกล้า เมื่อกล้าเฮาใหญ่ประมาณ 1 เดือน บรรยากาศอยู่ทุ่งนาค่ะ เห็นบ่ทุกคน มีความแตกต่างบ่ สำเนียงเสียงเว้า สีหน้าท่าทางของน้องธิดาลาว แปลกแตกต่าง ก่อนหน้าที่แม่จอยจะมานี่ น้องจะเฮ็ดหยังก็แล้วแต่ แม่นอยู่ว่าน้องจะถ่ายคลิปกับหมู่กับพรรคกับพวกอยู่ในบ้านเดียวกัน พยายามฝืนยิ้ม ฝืนถ่ายคลิป แต่ระดับผู้ใหญ่ของพวกเฮาเบิ่งนี่ พวกเฮาก็ฮู้แล้วว่า น้องกำลังฝืนยิ้ม เพื่อกลบเกลื่อนความทุกข์ความเศร้า ความคิดฮอดบ้านอยู่ที่บ้านศรีวิไล อยู่ที่นอนนาคาเฟ่ แต่เฮาก็เบิ่งออก แต่ว่าหลังจากที่แม่จอยมาทุกคน สีหน้าท่าทาง ฮอยยิ้มเปลี่ยนไป น้องจะบ่อมทุกข์ หน้าจะบ่เศร้าบ่หมอง ยิ้มก็ยิ้มอีหลี หัวก็หัวอีหลี มีความสุขเข้ามาทันที อันนี้แหละ การที่น้องมี FC แฟนคลับ มีพ่อฮักแม่ฮักหลายคน มันจะมาช่วยเติมเต็ม ในวันที่น้องขาดหายพ่อภูแม่เพิ่งไปนั่นเอง เนี่ย ไผว่าบ่สำคัญ FC FC นี่โตสำคัญ FC เป็นโตขับเคลื่อน เพราะฉะนั้น คันศิลปินคนใดมี FC แฟนคลับคับคาหนาแน่น ก็จะมีไซไปกว่าเคิ่ง ถ้าศิลปินผู้ใดบ่มีพ่อฮักบ่มีแม่ฮักก็ทุกข์ยาก เวลาที่มีปัญหามากะจะหันหน้าไปหาแต่พ่อแต่แม่ ทุกครั้งหันหน้าแต่พ่อแต่แม่ มันก็จะเป็นเรื่องซ้ำๆเดิมๆ แต่ถ้ามี FC แฟนคลับเข้ามาให้กำลังใจ ห่วย มันก็จะกลายเป็นพลังมหาศาล พลังบวกเนาะท่านผู้ชมเนาะ ก็ต้องขอขอบใจแม่จอยเด้อที่เดินทางตั้งว่า 7 ชั่วโมงไปให้กำลังใจลูกหล้าธิดาลาว จนเฮ็ดให้น้องกลับคืนมามีฮอยยิ้มเบ่งบาน บ่เกินอีก 2-3 วัน สิทธิ์พีเคกับพ่อกับแม่ก็สิมาฮับเอาน้องอยู่ที่สะหวันนะเขต จะได้กลับเข้าสู่อ้อมกอดบ้านศรีวิไลในไวๆนี่ละท่านผู้ชม เอ้า สำหรับคลิปนี้ก็ฝากฝังเอาไว้อีกคลิปก็แล้วกัน คลิปหน้าเจบ่าวลาวจะไปลงคลิป ตอนเจบ่าวลาวหายไป 2 วันว่าหายไปไส หลงป่าที่ภูเขาควาย ภูเขาศักดิ์สิทธิ์ ภูเขาที่มีเหล็กไหล พระอยู่ทางฝั่งไทยข้ามมาเฮียนมนต์ ข้ามมาเฮียนวิชาอยู่ที่ภูเขาควายนี่บ่แม่นน้อยๆ ข่าวซาลือภูเขาตัวนี้เป็นภูเขาที่มีอาถรรพ์ เจบ่าวลาวไปหลง 2 วัน เกือบเอาชีวิตมาบ่รอด เดี๋ยวคลิปหน้าพ้อกัน สำหรับคลิปนี้ สบายดี